హరే కృష్ణ అందరికి. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం కుళాయి మ్యాంగ్లూర్ కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి భక్తులందరికీ స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఈరోజు మనం 13వ అధ్యాయము. ఇదేంటంటే ప్రకృతి పురుషుడు చైతన్యము. దీనినే క్షేత్రజ్ఞ విభాగ యోగము అని అంటారు. మనం ఇప్పటి వరకు ఏం చూసాము? 11వ అధ్యాయంలో భగవంతుని యొక్క విభూతులు, అలాగే ఆయన యొక్క విశ్వరూప సందర్శన యోగం కూడా మనం చూసాము. అలాగే నిన్న 12వ అధ్యాయంలో ఎలా భగవంతుడికి ప్రియ భక్తులు కావాలో కూడా చెప్పారు. ఏ యోగం ద్వారా త్వరగా తనను చేరుకోవచ్చో కూడా చెప్పారు. భగవద్గీతను మనం 3 పార్ట్లుగా విభజిస్తే మొదటి 6 అధ్యాయాలు అంటే మొదటి షట్కము కర్మయోగము, అంటే కర్మయోగం ద్వారా ఎలా భగవంతుణ్ణి చేరుకోవచ్చు అనేది చెప్పారు. చివరి 6 అధ్యాయాలు ఏంటంటే భగవంతుణ్ణి తెలుసుకుని మనం ఏ విధంగా చేరుకోవచ్చు అనేది జ్ఞానయోగం అనమాట. మధ్యలో ఉండే 6 అధ్యాయాలు భక్తి యోగం. ఇప్పుడు మనం చూడబోయేది ఈరోజు 13వ అధ్యాయం. ఈ చివరి 6 అధ్యాయాలు మనకి జ్ఞానం ఏ విధంగా పరిపూర్ణంగా తెలుసుకోవాలనేది చెప్తాయన్నమాట. ఓం నమో భగవతే వాసుదేవాయ. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఇలా పలికెను, ఓ కేశవ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేవాడు, వాళ్ళ గురించి, క్షేత్రము మరియు క్షేత్రమును తెలిసిన వాడి గురించి, అలాగే జ్ఞానము మరియు జ్ఞాన విషయమును గురించి నేను తెలుసుకోవాలనుకుంటున్నాను. 6 విషయాల గురించి ఇక్కడ అడుగుతున్నారు. దానికి భగవంతుడు చెప్తున్నారు అనమాట. ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రమని చెప్పబడుతుంది. ఈ దేహమును తెలిసిన వాడు క్షేత్రజ్ఞుడని చెప్పబడతాడు. ఒకసారి మనం భక్తి గురించి మాట్లాడిన తర్వాత మళ్ళీ జ్ఞానం గురించి ఎందుకు చెప్తున్నారంటే, మనకి భక్తిలో కూడా జ్ఞానం అనేది ముఖ్యమైనది. అంటే తెలుసుకోవాలి ఎక్కడ ఏది ఎలా ఉండాలి అని. కాబట్టి అంటే మనకి ఎగ్జాంపుల్ చూస్తే a+b² a² + 2ab + b², ఇది ఫార్ములా. అలాగే అది ఎలా వచ్చింది అని తెలుసుకోవడం గురించి కూడా మనం, అంటే ఆ జ్ఞానం అనేది కూడా మనం తెలుసుకోవడానికి ప్రయత్నం చేయాలన్నమాట. అది ఇక్కడ చెప్తున్నారు. ఇక్కడ అర్జునుడు అడిగిన 6 ప్రశ్నలు. ప్రకృతి అంటే ఏమిటి అంటే సమాధానం భౌతిక ప్రకృతి. పురుషుడు అంటే ఆనందించేవాడు ఎవరు అంటే పరమాత్మ. క్షేత్రము అంటే దేహము. క్షేత్రజ్ఞుడు అంటే దేహము తెలిసినవాడు.
జ్ఞానము అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడం. జ్ఞాన విషయము అంటే పరమాత్మ. అంటే ప్రకృతి అంటే ఇది భౌతిక ప్రకృతి అన్నమాట. ఇది భగవంతుని యొక్క అపరా ప్రకృతి. మనకి 7.4లో కూడా చెప్పారు కదా! భూమిరాపో నలో వాయుః ఖం మనో బుద్ధిరేవచ అహంకారమితీయమ్మే భిన్నా ప్రకృతి రష్టధా. ఈ 8 అని అక్కడ భౌతిక ప్రకృతిని చెప్పారన్నమాట. అలాగే పురుషుడు అంటే పరమాత్మ. కరెక్ట్‌గా చెప్పాలంటే పురుషుడు అంటే భగవానుడు మాత్రమే. అందుకే అతన్ని పురుషోత్తముడని కూడా చెప్తారు. అలాగే క్షేత్రం అంటే దేహము. అంటే 24 మూలకాలు కలిసిన ఆ సమ్మేళనమే దేహము. క్షేత్రజ్ఞుడు అంటే ఆ దేహాన్ని తెలిసినవాడు. అంటే ఈ దేహం లోపల ఉండే ఆత్మ, పరమాత్మ అన్నమాట. అలాగే ఐదవది జ్ఞానం. ఈ జ్ఞానం అంటే ఏంటంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే నిజమైన జ్ఞానం. అలాగే 6 జ్ఞాన విషయం అంటే జ్ఞేయం అన్నమాట. పరమాత్మను తెలుసుకోవడం మాత్రమే జ్ఞేయం. అంటే నిజమైన జ్ఞాన విషయము అని ఇక్కడ చెప్తున్నారు. వీటిలో కూడా ఇప్పుడు ఒక్కొక్క దాన్ని వివరిస్తారు. చూద్దాం. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయోర్జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడని నీవు తెలుసుకొనవలెను. నేను ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నటయే జ్ఞానం అంటారు. ఇది నా అభిప్రాయము. అంటే అన్ని దేహాలలో ఆత్మతో పాటు అంటే జీవాత్మతో పాటు నేను కూడా పరమాత్మ రూపంలో ఉంటాను. అది నీవు తెలుసుకోవాలని ఇక్కడ చెప్తున్నారు. ఇక్కడ మనం ఈ ఫోటోలో చూడొచ్చు. ఇక్కడ ఏంటంటే అతను ఈ ఫస్ట్ ఫోటోలో పైన ఫోటోలో అతను సిగరెట్ తాగుతూ ఒక మహిళతో మాట్లాడుతున్నారు. అతను మేల్కొని ఉన్నారు. అంటే జాగృతి స్టేజ్ అన్నమాట. ఇందులో జీవుడికి తెలుసు అతను ధూమపానం చేస్తున్నారు, మహిళతో ఫోన్‌లో మాట్లాడుతున్నారు. అలాగే పరమాత్మకు కూడా తెలుసన్నమాట. ఇద్దరు కూడా ఇలా ఇక్కడ పక్క పక్కనే ఉండి మొత్తం చూస్తున్నారు. అలాగే రెండో ఫోటోలో తర్వాతేంటంటే స్వప్నావస్థ ఇది. అతను నిద్రపోయారు. కానీ పూర్తిగా నిద్రలోకి అంటే పూర్తిగా నిద్రావస్థలో లేరన్నమాట. అతని శరీరం మాత్రం నిద్రిస్తుంది. మనసు మాత్రం పనిచేస్తుంది, ఆలోచిస్తుందన్నమాట. అప్పుడేం జరుగుతుంది? అతనికి తెలియదు. అక్కడ ఏం జరుగుతుంది అదంతా కూడా. కానీ పరమాత్మ మాత్రం మొత్తం తెలుసు. అతనికి ఏమేమి కలలు వస్తున్నాయి, అతను ధనం గురించి ఆలోచిస్తున్నాడు. అలాగే మహిళ గురించి ఆలోచిస్తూ ఉన్నాడు. అంటే పరమాత్మకు మొత్తం తెలుసన్నమాట. అలాగే ఈ మూడో ఫోటోలో సుషుప్త అనే స్టేజ్ అన్నమాట ఇది. అంటే మొత్తం జీవుడు కూడా, మనసు కూడా అంటే ఇందాక ఇక్కడేమో మనసు పనిచేస్తూ ఉంది రెండో ఫోటోలో. ఇక్కడేంటంటే మనసు కూడా పూర్తిగా నిద్రావస్థలో ఉందన్నమాట. మొత్తం గాఢమైన నిద్ర. కానీ ఎలాంటి సమయంలో కూడా పరమాత్ముడికి మొత్తం తెలుసు ఏం జరుగుతుందో అని. ఉదాహరణకి ఒక రైతు తన పొలం గురించి తెలుస్తుంది ఆ రైతుకి. తన పొలం ఎంతవరకు ఉంది, ఎన్ని ఎకరాలు ఉంది, లేకపోతే ఎంత పొలం తనది, ఆ పొలంలో ఏమేమి పంటలు వేశాడు, ఇదంతా కూడా అతనికి తెలుస్తుంది. కానీ ఆ రాజ్యాన్ని పాలించే ఆ రాజుకు మాత్రం ఆ రాజ్యంలో ఉన్న మొత్తం పొలాల గురించి, అక్కడ పండే పంటల గురించి, ఎన్ని ఎకరాలు ఏ పంట వేశారు, ఇది మొత్తం కూడా తెలిసి ఉంటుందన్నమాట. అదేవిధంగా జీవాత్మకేమో తన దేహం గురించి మాత్రమే తెలుస్తుంది. కానీ భగవంతుడికి ఇలా అన్ని దేహముల గురించి కూడా తెలుసు. తత్క్షేత్రం యచ్చ యాదృక్చ యద్వికారి యతశ్చ యత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు క్షేత్రము, అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయ్యింది, క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అనే విషయాల వర్ణను వినుము. ఇంకా ఈ క్షేత్రం ఇప్పుడు అది ఎక్కడ ఏర్పాటు చేయబడే విధానము, దానిలోని మార్పులు, ఇలా అన్నీ కూడా మళ్ళీ అంటే ఆయన అడిగిన ప్రశ్నలకి ఇంకా చెప్తాను విను అని ఇక్కడ చెప్తున్నారన్నమాట. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రము, క్షేత్రజ్ఞుని గురించిన జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకముగా బ్రహ్మ సూత్రములలో ఇది సహేతుకముగా మరియు హేతుబద్ధముగా వివరింపబడింది. వేద సూత్రాలు అంటే బ్రహ్మ సూత్రాల్లో ఇది వివరించబడింది.
అని ఇక్కడ చెప్తున్నారు. అంటే క్షేత్రం అంటే దేహం, మరియు ఆ క్షేత్రం గురించి తెలిసిన వాళ్ళు ఎవరంటే జీవాత్మ మరియు పరమాత్మ. వాళ్ళ గురించి తెలుసుకోవడానికి వేదాంత సూత్రాలలో వివరించబడింది అని ఇక్కడ చెప్తున్నారనమాట. ఆ వేదాంత సూత్రాల్లో ఏమని చెప్తారంటే పంచకోశం అనేది ఒకటి ఉంటుంది, బ్రహ్మపుచ్చ అని కూడా చెప్తూ ఉంటారు దాన్ని, బ్రహ్మపుచ్చం అని. అది ఏంటంటే మొదటి స్టేజ్ ఏంటంటే అందులో అన్నమయ్య, అంటే ఇది అన్నిటికంటే దిగో స్టేజ్ అన్నమాట. మొదటి స్టెప్ అంటే ఏంటంటే వాళ్ళకి ఆ రోజుకి భోజనం లభించిందా లేదా, వాళ్ళ ఇంద్రియాల గురించి మాత్రమే వాళ్ళు ఆలోచిస్తూ ఉంటారు. ఇంద్రియ తృప్తి తప్పించి వాళ్ళకి ఇంకేం అవసరం లేదనమాట. అది అన్నమయ అనే మొదటి స్టేజ్ అన్నమాట. రెండవది ఏంటంటే ప్రాణమయ. ఇదేంటంటే వారికి ఈ రోజు తిండి ఒక్కటి దొరికితే చాలదు, మన ప్రాణాలను కూడా కాపాడుకోవాలి, ఇల్లు అనేది ఒకటి ఉండాలి, అట్లా ముందుకు వెళ్ళి ఆలోచిస్తారనమాట కొంత. అలా ముందుకు వెళ్ళి ఆలోచిస్తారనమాట. వీళ్ళేంటంటే నలుగురితో కలిసిమెలిసి ఉంటూ ఉంటారు. దాని తర్వాత పైన స్టేజ్ ఏంటంటే జ్ఞానమయ, దీనినే మనోమయ అని కూడా అంటారు. ఇక్కడ ఏంటంటే వీరు బుద్ధిని కూడా ఉపయోగిస్తారు. వీళ్ళేంటంటే బాగా పుస్తకాలు చదవడము, చదివి నలుగురికి నేర్పిస్తూ ఉండడము అని ఇలా చేస్తూ ఉంటారు. కానీ వీళ్ళకి ఏంటంటే వారే గొప్పవారు అనే ఆనందంలో ఉండి అక్కడే ఆగిపోతారు, తర్వాత స్టేజ్కి వెళ్ళరన్నమాట. అంటే ఎవరికి ఇవ్వాలో ఎవరికి ఇవ్వకూడదు దానం అనేది కూడా తెలుసుకోలేరు. ఇక్కడి వరకు వచ్చిన దానికి గర్వంతో ఉంటూ ఉంటారన్నమాట. వీళ్ళది జ్ఞానమయ అంటే మనోమయ. దానిపైన ఉండేది నాలుగవ స్టేజ్, అంటే పైన ఉండేది విజ్ఞానమయ. అంటే నేను ఈ శరీరాన్ని కాదు, ఆత్మని అని తెలుసుకుని ఉంటారు. అదే నిజమైన విజ్ఞానం. సైన్స్ అంటే ఏంటంటే నిజమైన జ్ఞానం, అది ఏంటంటే జస్ట్ అది స్కిల్ మాత్రమే. కానీ మనకి భగవంతుడు చెప్పింది నిజమైన విజ్ఞానం. మనకి భగవంతుడికి మధ్యన సంబంధం గురించి తెలుసుకోవడం, భగవంతుడు అంటే ఎవరు అని అలా దాని గురించి తెలుసుకుంటూ ఉంటాం అనమాట. అది ఎప్పుడైతే తెలుసుకుంటారో నెక్స్ట్ స్టేజ్ ఏంటంటే ఆనందమయ. ఇది ఆనందమయోభ్యాస్ అంటారనమాట. అంటే ఆనందం. ఆ ఆనందమయ అనేది ఏంటంటే భగవంతునితో ప్రేమను కోరుతూ ఆనందంగా ఉంటారు. ఎప్పుడైతే విజ్ఞానమయ అనే స్టేజ్కి వచ్చారో వాళ్ళు వెంటనే కాకపోయినా కొంత లేటుగా అయినా త్వరగా అయినా కూడా ఈ ఆనందమయ అనే స్టేజ్కి చేరుకుంటారనమాట. కానీ ఆ మూడో స్టేజ్ ఉంది కదా జ్ఞానమయ అనే స్టేజ్, ఆ దశకి చేరుకున్నా కూడా ఈ ప్రాణమయ అన్నమయ అనే దశకి పతనం చెందే అవకాశం కూడా ఉంది. కానీ విజ్ఞానమయ ఎవరైతే తెలుసుకున్నారో మొత్తం ఆ స్టేజ్కి వచ్చారో వాళ్ళు ఆ ఆనందమయ అనే స్టేజ్కి కూడా వస్తారనమాట. ఇది మనకి వేదాంత సూత్రాలు బ్రహ్మ సూత్రాలలో వివరించబడింది. ఇది క్షేత్రం అంటే దేహం గురించి ఇక్కడ చెప్తున్నారు. ఇందాక చెప్పారు కదా 24 మూలకాలు అని, వాటి గురించి ఇక్కడ చెప్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతములు, మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు అంటే 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనసు మరియు 5 ఇంద్రియ గ్రాహ్య విషయముల కోరిక, ద్వేషం, సుఖం, దుఃఖం, మొత్తం జీవ లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహముగా క్షేత్రముగాను దాని అంతః ప్రక్రియలుగాను భావించబడినాయి. మనకి పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. అలాగే జ్ఞానేంద్రియాలు 5, చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు. కర్మేంద్రియములు కంఠము, చేతులు, కాళ్ళు, జననాంగములు మరియు గుదము. ఇంద్రియార్థములు గంధము అంటే భూమి నుంచి గంధము, నీరు నుంచి రుచి, అగ్ని నుంచి రూపము, వాయువు నుంచి స్పర్శ, ఆకాశం నుంచి శబ్దము. సూక్ష్మాంశాలంటే మనసు, బుద్ధి మరియు అహంకారం. వాటితో పాటు మహత్తత్వం అంటే ఈ భౌతిక ఈ ప్రకృతి శక్తి యొక్క ఆదిమ స్వరూపం. మొత్తం ఈ 24 మూలకాలు. తర్వాత ఈ 8 నుంచి 12 శ్లోకాల్లో ఏం చెప్తున్నారంటే వినయము, గర్వము లేకపోవడము. అంటే వినయము అంటే నేను గొప్పవాడిని అనే అహంకారం ఉండకూడదు. అలాగే గర్వం లేకపోవడం, అహింస, ఓర్పు అంటే సహనంగా ఉండడం, సరళత,
మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించడం, అంటే ప్రామాణిక గురువుని ఆశ్రయించడం, అంతేగాని ఎవరు పడితే వాళ్ళని గురువుగా అనుకోకూడదనమాట. అలాగే పరిశుభ్రత, అంటే బాహ్యంగానేమో రోజు కూడా శౌచం, అంటే బాహ్యంగానేమో రోజు స్నానం చేయాలి, అంతరంగా మనం భగవంతుని యొక్క నామాన్ని ఎప్పుడు కూడా జపిస్తూ ఉండడము, కీర్తిస్తూ ఉండడము, స్మరిస్తూ ఉండడం, ఇటువంటి చేయాలన్నమాట. స్థిరత్వం, అంటే దృఢంగా స్థిరంగా ఉండాలి. ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించడం, అంటే ఏవైతే ఇవి మనకి ఇంద్రియాలకి సుఖం కలిగిస్తాయి తప్ప ఇది అంతకు మించి ఇంకేమీ లేదు అని తెలుసుకొని వాటిని త్యజిస్తూ ఉండాలి. మిథ్యాహంకారం లేకపోవడం, అంటే ఇదంతా నా వల్లే జరుగుతుంది, నేనే ఇది నేను అనే గొప్ప, అటువంటి నేనే గొప్ప అనే అహంకారం లేకపోవడము. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడము. నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధము నుండి విముక్తి, అంటే వాళ్ళని వదిలిపెట్టేయాలంటే అలా కాదు. సంతానము, భార్య, గృహం మొదలైన ఒక దశ వరకు అవసరమే. అప్పటి వరకు మన ధర్మం కాబట్టి వాటిని నిర్వర్తించాలి. కానీ అన్ని బాధ్యతలు తీరినా కూడా ఇంకా నా మనవళ్ళు, నా డబ్బు, నా ఇల్లు, ఇట్లా వీటి యొక్క, అంటే ఇవి ఏవైతే ఉన్నాయో వాటిని అంత ఇందాక చెప్పుకున్నాం కదా, వాటిని ఇంద్రియ భోగ వస్తువులు ఏవైతే ఉన్నాయో వాటిని మనం త్యజించాలన్నమాట. అలా అని తల్లిదండ్రుల్ని వృద్ధ వయసులో విడిచిపెట్టడం, ఇటువంటివి చాలా తప్పు. కాబట్టి అవి నరకానికి దారి తీస్తాయని కూడా చెప్తారు. కాబట్టి మనకేవైతే బాధ్యతలు ఉన్నాయో వాటిని చేస్తూ ఉండాలి. అలాగే జన్మ మృత్యు జరా వ్యాధి, ఇదే నిజమైన బంధనం అని తెలుసుకోవాలి. అలాగే సుఖదుఖ సందర్భాలలో సమచిత్తము, సుఖం వచ్చినా దుఃఖం వచ్చినా మనం ఇవి చూస్తూనే ఉన్నాము. భగవంతు ప్రతి అధ్యాయంలో కూడా ఏదో ఒక సందర్భంలో ఇవి చెప్తూ ఉంటారు అనమాట. సమంగా ఉండాలి. నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం. ఏకాంత ప్రదేశం అంటే భక్తులతో ఉండడం అనమాట. భక్తులతో ఉంటే మనం ఏకాంతంగా ఉన్నట్లే. ప్రాపంచిక విషయాల కోసం అటువంటి వాళ్ళతో ఉంటే ఏంటంటే మనం కూడా ఆ ప్రాపంచిక విషయాల కోసమే పాకులాడుతూ ఉంటాం. కాబట్టి ఆ ఏకాంత ప్రదేశాల్లో నివసించాలంటే భక్తులతో ఉండడం. జనసామాన్యం పట్ల విరక్తి, ఇందాక చెప్పుకున్నట్లుగానే ప్రాపంచిక విషయాల గురించి పాకులాడే వాళ్ళతో మనం కొంత దూరంగా ఉండాలి. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం, ఆత్మ సాక్షాత్కారం యొక్క దానిని మనం ఆత్మ, భగవంతుడు ఉన్నాడు, ఇట్లా వీటి గురించి తెలుసుకుండడం. అదాతో బ్రహ్మ జిజ్ఞాస, అంటే నేనెవరు, పరమాత్మ ఎవరు, మా మధ్యన సంబంధం ఏంటనేది దాని గురించి తెలుసుకోవడానికి ప్రాముఖ్యతను ఇవ్వాలన్నమాట. మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానమని, వీటికి అన్యము అయినది ఏదైనా అజ్ఞానం అని నేను ప్రకటిస్తున్నాను. అంటే తత్వం గురించి తెలుసుకోవాలనుకోవడం కూడా ఉండాలన్నమాట. ఇవన్నీ కూడా జ్ఞానం అని. ఈ విధంగా చూస్తే మనకి స్కూల్స్లో, కాలేజీలో ఇవంతా నేర్పించేది జ్ఞానం కిందకి రాదనమాట. దానివల్ల మనం కొంత డబ్బులు ఎలా డబ్బులు సంపాదించాలనేది నేర్చుకుంటాము. అలా అని చదువుకోవడం కూడా మానేయకూడదు. ఎందుకంటే మనకి కొన్ని విద్యుత్ ధర్మాలు అనేవి ఉంటాయి కాబట్టి వాటిని మనం నిర్వర్తిస్తాలి. వాటి కోసం మనకి ధనం కూడా అవసరం కాబట్టి ఆ జ్ఞానాన్ని కూడా మనం సంపాదించాలి. ఎందుకంటే అది కూడా ఇచ్చింది మళ్ళీ భగవంతుడే. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ నసత్తన్నాస్తదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చవిచూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతముగా ఉంటుంది. దేనిని తెలుసుకోవడం ద్వారా అమృతత్వం చవిచూస్తావో దానిని నీకు వివరిస్తాను అని ఇక్కడ ఇంకా చెప్తున్నారు. ఆది లేనిది, అలాగే భగవంతునికి ఆధీనమైన బ్రహ్మం కూడా ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్ఠతి. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధముగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉన్నారు. మనం విశ్వరూప సందర్శన యోగంలో కూడా చూసామన్నమాట. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియ రహితుడు. అంటే మనకున్న ఈ ఇంద్రియాలన్నిటికీ కూడా అతనే మూలం అయినప్పటికీ కూడా అతను ఇంద్రియ రహితుడు.
అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన అనాసక్తుడు. వీటన్నిటిని కూడా సంరక్షిస్తున్నాడు, పోషిస్తున్నాడు. కానీ అతనికి వీటి మీద కూడా ఆసక్తి అనేది ఉండదు. ప్రకృతి యొక్క 3 గుణములకు అతీతుడు. సత్వ రజస్తమో గుణాలకు అతీతుడు. మరియు అదే సమయంలో ప్రకృతి త్రిగుణములకు ఆయనే ప్రభువు. ఆ యొక్క గుణాలకు కూడా మళ్ళీ ఆయనే ప్రభువు. మనం అనుకుంటాం అనమాట, కళ్ళ వల్ల నేను అన్ని చూస్తున్నాము అని. కానీ భగవంతుడు ఒకవేళ అక్కడ లైట్ కనుక వేయకపోతే, అంటే సూర్యుడి ద్వారా కాంతి అనేది రాకపోతే, ఆ వస్తువు మీద పడనీయకపోతే మన కళ్ళకి ఆ వస్తువు అనేది కనపడదు. మనకి కళ్ళు ఉన్నా సరే కూడా కనిపించదనమాట. మనకి విశ్వరూప సందర్శన యోగంలో కూడా చెప్పారు కదా, సూర్యచంద్రులు ఆయన యొక్క నేత్రాలు. అంటే సూర్యుడికి వెలుగు కూడా భగవంతుడి నుంచే వస్తుంది. కాబట్టి ఆ వెలుగు అనేది ఆ వస్తువు మీద పడకపోతే మనకి కనిపించదు. ప్రతి ఒక్క ఇంద్రియానికి మూలం ఎవరు అంటే పరమాత్ముడే. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవటానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉన్నాడు. అంటే చాలా దూరంలో అంటే ఆయన ఉండేది మనకి గోలోక ఏవ నివసత్య అని చెప్తారనమాట. గోలోక బృందావనం అనే శ్రీకృష్ణుని యొక్క ఆ లోకంలో ఆయన ఉంటారు. కానీ అలాగే అందరికీ దగ్గరగా కూడా చెప్తున్నాం కదా, ప్రతి ఒక్కళ్ళ హృదయంలో పరమాత్మ రూపంలో అందరి హృదయాల్లో కూడా ఉంటారు. మనకి ఆ విశ్వరూపంలో కూడా సర్వం నేనే అని కూడా మనకి అక్కడ చూపించారు. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూత భర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. ఆయన విభజించుటకు వీలు లేనివాడు, ఆయన సర్వ ప్రాణులలో వేర్వేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు అంటే సమస్త ప్రాణులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకొనుము. ఆయన విభజించడానికి వీలు లేనివాడు, ఆయన సర్వ ప్రాణుల్లో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఎందుకంటే సర్వ ప్రాణుల్లో కూడా పరమాత్మ రూపంలో ఉన్నాడు. అలా అని ఆయన విభజించబడ్డారా అంటే అలా కాదనమాట. మనకి ఈశోపనిషత్తులో చెప్తారు, ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. అంటే ఆ పూర్ణంగా ఉన్న భగవంతుడి నుంచి ఎన్ని మళ్ళీ అందరి ఆత్మల్లోకి పరమాత్మ రూపంలో వెళ్ళినా కూడా ఆయన పూర్ణంగానే ఉంటారనమాట. అంటే 10లో నుంచి 1 తీసేస్తే 9 వచ్చినట్లు కాదు, మళ్ళీ 10 ఉంటుంది. అలాగే భగవంతుడు కూడా ఏంటంటే ఎంతగా అందరిలోకి పరమాత్మ రూపంలో ప్రవేశించినా కూడా ఆయన ఎప్పుడు కూడా పూర్ణంగానే ఉంటాడు. ఎందుకంటే ఆయనే పరమేశ్వరుడు, సమస్త భూతాలకు కూడా ఆయనే రక్షకుడు, ఆయనే పోషకుడు, ఆఖరికి లయకారకుడు కూడా ఆయనే సృష్టికర్త అని తెలుసుకోవాలి అని ఇక్కడ చెప్తున్నారు. జ్యోతిషామపి తజ్జ్యోతిః తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము. అంటే అన్ని ఏవైతే తేజోపూర్ణమైన పదార్థాలు ఉన్నాయో వాటన్నిటికీ కూడా ఆ కాంతి ఎక్కడి నుంచి వచ్చింది అంటే భగవంతుడే మూలము. అజ్ఞానాంధకారానికి అతీతుడు, అతనికి అజ్ఞానం అనే సమస్య లేదు. అవ్యక్తుడు అంటే మనకి కనిపించకుండా కూడా ఉంటాడు. జ్ఞానము, జ్ఞానంతో తెలుసుకోదగ్గవాడు, జ్ఞానంతో పొందదగ్గవాడు అయి అందరి హృదయాలలో అధిష్ఠి ఉంచి ఉన్నాడు. అంటే అందరి హృదయాల్లో కూడా మళ్ళీ పరమాత్మ రూపంలో ఉన్నారు. మనం 2వ అధ్యాయంలో కూడా చూసాము, ఒక చెట్టు మీద ఎలా అయితే 2 పక్షులు ఉన్నట్లు మన హృదయంలో ఏంటంటే ఆత్మ పరమాత్మ ఇద్దరు ఉంటారు. ఒక పక్షి ఆ చెట్టుకు కాసిన పళ్ళను తింటూ ఉంటుంది, అంటే ఆత్మ అనమాట అది. రెండవ పక్షి ఏంటంటే ఏమి తినదు, జస్ట్ చూస్తూ ఉంటుంది, అంటే పరమాత్మలాగా ఉంటుందన్నమాట. మొదటి పక్షి తినే పళ్ళు కొన్ని తీయగా ఉంటాయి, కొన్ని పుల్లగా ఉంటాయి, కొన్ని వగరుగా ఉంటాయి. అంటే జీవాత్మ ఆనందం వచ్చినప్పుడు ఆనందంగా అంటే కొంత సుఖాన్ని అనుభవిస్తూ ఉంటుంది, కష్టాలు వచ్చినప్పుడు కొంత ఇబ్బంది పడినట్టుగా ఉంటుందన్నమాట. జీవాత్మ ఆనందం వచ్చినప్పుడు స్వీకరిస్తాం, అలాగే బాధలు కష్టాలు వచ్చినప్పుడు కూడా నేను భరించను అంటే కాదనమాట, అవి కూడా అనుభవించాల్సిందే. పరమాత్మ అప్పుడప్పుడు మనకి సిగ్నల్స్ ఇస్తున్నట్లు ఉంటుంది, వద్దు ఇది చేయకూడదు, ఇది వికర్మ,
అని అనిపిస్తూ ఉంటుంది. ఇది ఇలా చేయకూడదని పరమాత్మ స్వరూపంలో మనకి సిగ్నల్స్ అంటే 6 సెన్స్ లాగా మనకి ఆ పరమాత్మే సిగ్నల్స్ ఇస్తూ ఉంటారనమాట. కానీ మనం కొన్నిసార్లు విస్మరించి మనకి తెలిసినా కూడా ఒక్కొక్కసారి అది తప్పని తెలిసినా కూడా అవి కర్మలను చేసేస్తూ ఉంటాం. ఒక్కొక్కసారి ఏమో తెలియక చేస్తూ ఉంటాం. దానివల్ల మళ్ళీ మనం కర్మ బంధనంలో చిక్కుకుపోతూ ఉంటాం అనమాట. ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకొనగలరు? ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధముగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా తెలియజేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు. ఇక్కడ మొత్తం తెలియజేశారనమాట. ఈయన శుకదేవ గోస్వామి చాలా గొప్ప జ్ఞానం కలిగిన వ్యక్తి అనమాట. ఆయన ముక్త పురుషుడు అనమాట. ఆయన మొత్తం పరీక్షిత్ మహారాజ్కి ఆ భాగవతాన్ని తెలియజేస్తూ ఉన్నారు. అలా అటువంటి భక్తులు ఏంటంటే యథార్థంగా అర్థం చేసుకోగలరు భగవంతుణ్ణి. వాళ్ళు దాని తర్వాత ఆ పిదప ఏంటంటే వాళ్ళు భగవంతుని యొక్క దివ్య స్వభావాన్ని పొందుతారు. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంశ గుణాంశైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవి అంటే సనాతనమైనవి అని తెలుసుకోవాలి. వాటి మార్పులు భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. ఏవైతే ఈ భౌతిక ప్రకృతి ఉందో అది కూడా సనాతనమైనదే. అలాగే జీవులు కూడా సనాతనులు అని తెలుసుకోవాలి. వాటి మార్పులు ఈ భౌతిక గుణాలు ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతి నుండి పుట్టినవి. కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికి ప్రకృతియే కారణము కాగా ప్రపంచమునందలి సుఖదుఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది. అంటే మన ఆలోచన ఎలా అయితే ఉంటుందో ప్రకృతి ఆ రకంగా మనకి వచ్చే జన్మ అనేది ఇస్తూ ఉంటుంది. మనం బాగా తినాలి అనుకుంటే పంది జన్మని ఇస్తారనమాట. అంటే ఏది పడితే అది తినేస్తూ ఉండొచ్చు. అప్పుడు ఏది కావాలి అంటే అలా ఇక్కడ ఇచ్చారు కదా, మనం ఏది కావాలంటే కూడా అలా తింటూ ఉండొచ్చు. ఎక్కువగా నిద్రపోవాలి అంటే అంటే సోమరితనంగా ఎక్కువ నిద్ర కావాలి అనుకుంటే ఎలుగుబంటి జన్మ అనేది వస్తూ ఉంటుంది. ఇలా మనం ఈ జన్మలో ఎలా అయితే మనం ఎటువంటి గుణాలను కలిగి ఏవి ఎక్కువగా కోరుకుంటూ ఉంటామో వాటికి సంబంధించిన దేహం అనేది తీసుకుంటూ ఉంటాము. జలజానవ లక్షాణి ఇది పద్మపురాణంలో చెప్పబడింది. జలజానవ లక్షాణి స్థావర లక్ష విశంతి క్రమయోరుద్ర సంఖ్యకాః పక్షినాం దశలక్షణం త్రిశల్లక్షాణి పశవః చతుర్లక్షాణి మానుషాః. జలచరాలేమో 9 లక్షల రకాలు, చెట్లు మొక్కలు అటువంటి స్థావర జీవరాశి ఏమో 20 లక్షల రకాలు, క్రిములు సరీశ్వరూపంలేమో 11 లక్షల రకాలు, పక్షులు 10 లక్షల రకాలు, పశువులు 30 లక్షల అంటే 30 లక్షల రకాలు, మానవులు 4 లక్షల రకాలు. మొత్తం ఇవన్నీ కూడా కలిపి 84 లక్షల రకాల జీవజాతులు అనేవి ఉన్నాయి. హరే కృష్ణ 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 హరే రామ. ఇది మనకి పద్మపురాణంలో చెప్పబడింది. 9 లక్షల రకాలేమో ఇవి నీళ్ళలో ఉండేవన్నమాట. 20 లక్షల రకాలేమో ప్లాంట్స్ అండ్ ట్రీస్, మొక్కలు చెట్లు ఇటువంటివన్నీ. 11 లక్షల రకాలేమో ఇన్సెక్ట్స్, 10 లక్షల రకాలేమో పక్షులు, 30 లక్షల రకాలేమో జంతువులు, 4 లక్షల రకాలేమో ఈ మానవులు అన్నమాట.
అందుకే మనకు చెప్తారు మానవ జన్మ అనేది చాలా ఉన్నతమైనది, ఉత్కృష్టమైనది. కాబట్టి దీనిని వ్యర్థం చేసుకోకూడదు అనేది కూడా, ఎందుకంటే బుద్ధి అనేది మనకి మానవ జన్మలోనే ఉంటూ ఉంటుంది. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. అన్నింటికంటే కింద అంటే మనం ఈ భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ ఈ సత్వ రజస్తమో గుణాలను అనుభవిస్తూ జీవిత మార్గంను అనుసరించును. ఈ ప్రకృతి సాంగత్యం వల్ల అంటే ఈ భౌతిక ప్రకృతిలో మనం సాంగత్యంతో ఉండడం వల్ల జీవాత్మకు ఉన్నత అంటే వస్తేనేమో ఉన్నతమైన జన్మ, లేదంటే అధమ జన్మలకి కారణమవుతూ ఉందన్నమాట. అంటే అన్నిటికంటే కింద ఇక్కడ మనకి ఈ జలజీవులు ఉన్నాయి, దానిపైన మొక్కలు, దానిపైన పురుగులు, దానిపైన పక్షులు అంటే సరీసృపాలు, తర్వాత పక్షులు, అలాగే దానిపైన జంతువులు, తర్వాత ఆఖరికి మానవ జన్మ అనేది. అంటే మిగతా జీవుల్లో ఏంటంటే కింది నుండి ఒక్కొక్క దశ దాటుతూ పైకి రావాలన్నమాట మానవ జన్మకి రావాలంటే. కానీ మానవ జన్మ అనేది ఉత్తమమైనది. అక్కడ నుండి కావాలంటే భగవంతుని వద్దకు వెళ్ళవచ్చు, లేదంటే స్వర్గలోకాల వరకు వెళ్ళి మళ్ళీ మళ్ళీ తిరిగి వస్తూ ఉండొచ్చు, లేదంటే జంతు రూపంలో జన్మ తీసుకోవచ్చు. ఇలా ఏదైనా కూడా ఇట్లా మనం ఇంకా పతనం కూడా చెందుతూ ఉండొచ్చు అనేది ఇక్కడ చెప్తున్నారు. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. పరమాత్మ రూపంలో భగవానుడు కూడా ప్రతి దేహంలో కూడా ఉన్నాడు. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు. య ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వథా వర్తమానోపి న స భూయోభిజాయతే. ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సహచర్యముల గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్న వాళ్ళు విముక్తి చేయబడతారు. అంటే ఎవరైతే తెలుసుకుంటారో ఈ భౌతిక ప్రకృతి అంటే ఏంటి, జీవాత్మ అంటే ఏంటి, ఈ ప్రకృతి త్రిగుణాల మధ్య సంబంధం గురించి ఎవరైతే తెలుసుకుంటారో వాళ్ళు మళ్ళీ ఈ లోకంలో జన్మించరు. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు, మరియు ఇతరులు దీనినే జ్ఞాన సముపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తారు. ఇంకా మరికొందరు ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించుటకు పరిశ్రమిస్తుంటారు. నిన్న చూసాం కదా, జ్ఞానయోగము, ధ్యాన యోగము, కర్మయోగము, ఇలా అనమాట. ఇట్లా ఏదైనా కూడా ఈ పరమాత్మను దర్శించడానికి ప్రయత్నిస్తూ ఉంటారు అనేది ఇక్కడ చెప్తున్నారు. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరంత్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గముల గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటుతారు. మనము చూస్తూనే ఉన్నాం, శ్రవణం, కీర్తనం, విష్ణు స్మరణం. ఆ నవవిధ భక్తి మార్గాల్లో కూడా మొదటిది శ్రవణం అనమాట. అంటే ఈ భౌతిక ప్రాపంచిక విషయాల గురించి కాకుండా ఎల్లప్పుడూ కూడా ఆధ్యాత్మిక, అలాగే భగవంతునికి సంబంధించిన విషయాలనే వింటూ ఉంటాం. ఈ ఆధ్యాత్మిక మార్గాల గురించి తెలియని వాళ్ళు ఏంటంటే ఇలా తెలిసిన వారి దగ్గర గురించి వినాలి, అలాగే భగవంతుణ్ణి ఆరాధించడం, విని భగవంతుణ్ణి ఆరాధించడం మొదలు పెట్టాలి. ఎవరైతే ఇలా భక్త మహాత్ముల దగ్గర శ్రవణం చేస్తారో వారు కూడా ఈ జనన మరణ ఈ సంసార సాగరాన్ని దాటగలుగుతారు. అంటే మనందరం కూడా ఏంటంటే జిజ్ఞాసులు, ఏదో తెలుసుకోవాలని అనుకుంటున్నాము. మనకి ఎలా అయితే దేవహూతి మాత కపిలముని నుండి విని తెలుసుకుంది, పరీక్షిత్ మహారాజు ఏమో సుఖదేవ గోస్వామి నుండి
సూత గోస్వామునుడు, నైమిషారణ్యుడు అనే శౌనక మునులు ఇలా విని తెలుసుకున్నారనమాట. అలాగే మన ప్రయత్నం అయితే మనం చేస్తూ ఉండాలి అనేది ఇక్కడ మనం తెలుసుకోవాలి. జ్ఞానచక్షుల గురించి యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. ఓ భరతవంశీయులలో శ్రేష్ఠుడా, నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకున్నాము. మనకి ఏదైనా వస్తువును తయారు చేయాలంటే కూడా ఒక మనిషి అవసరం. అలాగే మనందరినీ కూడా తయారు చేయడానికి భగవంతుడి నుంచే మనము ఈ దేహం అనేది కానీ, అలాగే ఆత్మ జీవాత్మ కూడా అన్ని భగవంతుడి నుంచే వచ్చాయి. కాబట్టి ఓ భరతవంశీలో శ్రేష్ఠుడా, నీవు ఈ చూస్తున్న ఈ చరాచర ప్రాణులు అలాగే ఈ క్షేత్రం కానీ క్షేత్రజ్ఞుడి యొక్క కలయిక కానీ వాటి ద్వారానే వచ్చాయని తెలుసుకోవాలని ఇక్కడ చెప్తున్నారు. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యస్వ వినశ్యంతం యః పశ్యతి స పశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసిన వాడే మరియు ఆ రెంటిని ఈ నశ్వరమైన శరీరంలో అనశ్వరమైన వాటిగా చూసిన వాడే నిజంగా చూసినట్టు వాడు. అంటే యపశ్యతి సపశ్యతి. పశ్యతి అంటే చూడడం. అలా ఎవరైతే చూస్తారో నిజంగా అతను అలా చూసినట్టు. ఎలా చూడడము? సమస్త ప్రాణుల్లో కూడా వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను కూడా చూస్తున్నవాడు నిజంగా కరెక్ట్గా చూస్తున్నట్లు అనమాట. మరియు ఆ రెంటిని కూడా ఈ నశ్వరమైన శరీరంలో అంటే నశించే శరీరంలో అనశ్వరమైన వాటిగా, అనశ్వరం అంటే నశించవు, శరీరం నశించినా కూడా ఆత్మ పరమాత్మ అనేవి నశించవు అని ఎవరైతే కరెక్ట్ గా చూస్తున్నారో, అంటే నిజంగా చూస్తున్నారో వాళ్ళు కరెక్ట్ గా చూసినట్లు అనమాట. అలా కాకుండా వాటిని దేహమే శాశ్వతము అని ఎవరైతే చూస్తున్నారో వాళ్ళు దాన్ని నిజంగా సరిగ్గా చూడడం లేదు అని ఇక్కడ చెప్తున్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నహి హినస్యాత్మనాత్మానం తతో యాతి పరాం గతం. సర్వత్ర సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సుచే తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదమునకు చేరును. పరమపదం అంటే భగవంతుణ్ణి చేరుకుంటారు. ఎవరు? సర్వత్రా సమముగా ఉన్న పరమాత్మని ప్రతి ప్రాణిలో కూడా చూస్తూ ఉంటారు. మనం ఇంతకుముందు కూడా చూసాం కదా 5వ అధ్యాయంలో, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవ శ్వపాకేచ పండితా సమదర్శినః. పండితులు అందరిలో కూడా పరమాత్మ రూపాన్ని చూస్తూనే ఉంటారు. వాళ్ళే నిజమైన వినయం కలిగిన విద్య కలిగిన వాళ్ళు. అటువంటి పండితులే ఇక్కడ పరమపదమును కూడా చేరుకోగలరని ఇక్కడ చెప్తున్నారు. మనకి అందుకే అన్మాచార్యులు కూడా చెప్తారు కదా, బ్రహ్మముక్కటే పరబ్రహ్మముక్కటే, నిండార రాజు నిద్రించు నిద్ర ఒకటే అండనే బంటు నిద్ర అదియునొకటే. అంటే అందరిలో ఉండే పరమాత్మ ఒక్కడే అని అక్కడ చెప్తారనమాట. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తథాత్మానం అకర్తారం స పశ్యతి. భౌతిక ప్రకృతిచే సృష్టింపబడిన దేహము చేతనే అన్ని కార్యములు చేయబడుచున్నవని మరియు జీవాత్మ నిజానికి ఏ పని చేయదు అని అర్థం చేసుకున్నవాడు యథార్థంగా దర్శించు వాడగును. ఈ భౌతిక సృష్టిచే దేహమే అన్ని కార్యాలని చేస్తుందని తెలుసుకోవాలి. జీవాత్మ నిజానికి ఏ పని చేయదు, ఆ చైతన్యాన్ని కలిగిస్తుంది దేహంలో, మిగతా మొత్తం కూడా ఆ దేహము చేస్తూ ఉంటుంది అనమాట. యదా భూత పృథగ్భావం ఏకస్థమను పశ్యతి తత ఏవచ్చ విస్తారం బ్రహ్మ సంపద్యతే తదా. బుద్ధిమంతుడైన వాడు విభిన్న రకములతో కూడిన జీవరాశులు అన్నీ ఒకే ప్రకృతిలో స్థితమై ఉన్నట్టు చూసినప్పుడు మరియు అవన్నీ దాని నుండే ఉద్భవించినవని అని అర్థం చేసుకున్నప్పుడు వారు బ్రహ్మజ్ఞానమును పొందుతారు. అంటే ఈ విభిన్న రకముల జీవరాశులన్నీ కూడా ఈ ప్రకృతిలో ఉన్నాయని తెలుసుకున్నవాడు మరియు అవన్నీ కూడా ఆ భౌతిక ప్రకృతి నుంచే ఉద్భవిస్తున్నాయి అని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు నిజంగా బ్రహ్మజ్ఞానాన్ని పొందినట్టు వారు. అంటే మనం ఈ భౌతిక ప్రకృతితో కలిసిన దానివల్ల ఇదంతా జరుగుతుంది, కానీ మనం ఏమనుకుంటామంటే నేనే చేస్తున్నాను ఈ కర్మలన్నీ అని అనుకుంటూ ఉంటాం. మనం కర్మలను నియంత్రించడానికి చూస్తూ ఉంటాం. ఉదాహరణకి ఏంటంటే, ఎవరైనా పిల్లలు సరిగ్గా చదవట్లేదు అని తల్లిదండ్రులు అనుకుంటే మొదట చేసే పని ఏంటంటే, నువ్వు మొదటి బెంచ్లో కూర్చో, బాగా చదివే వాడితో సహవాసం చెయ్యి అని చెప్తూ ఉంటాం. ఎందుకంటే వాడు
ఆ చదువుతున్నవాడు క్లాస్ ఫస్ట్ ఎవరైతే వస్తున్నాడో వాడితో పాటు సహవాసం చేస్తూ ఉంటే వీడు కూడా కొంత చదువు అనేది వస్తుంది అని. అలాగే మనం ఏ కర్మ చేయకుండా ఉండలేము. చేసేవి 3 గుణాలు సత్వ, రజస్తమో గుణాల నుండి చేస్తూ ఉంటాము. వాటికి విడివడి ఆ 3 గుణాలకి విడివడి కర్మలు చేయడానికి మనం ప్రయత్నించాలి. ఎందుకంటే ఈ భౌతిక ప్రకృతి సహవాసంలో మనం ఉన్నాం కాబట్టి ఆ 3 గుణాలని మనం ఆ 3 గుణాలు ఆహ్, ఆ 3 గుణాలు మనలో ఉండి కర్మలనేవి చేపిస్తూ ఉంటదన్నమాట భౌతిక ప్రకృతి. అనాదిత్వా నిర్గుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. ఓ కుంతి తనయుడా, పరమాత్మ నాశనము లేనిది, అనాది అయినది, భౌతిక లక్షణములు ఏవీ లేనిది, దేహంలోనే స్థితమై ఉన్నా అది ఏమీ చేయదు, మరియు భౌతిక శక్తి చే ఏమాత్రం కళంకితము కాదు. ఈ భౌతిక శక్తి చేతనంటే ఆ పరమాత్మ కళంకితం అనేది కాదు. జస్ట్ చూస్తూ ఉంటుంది. ఎటువంటి భౌతిక లక్షణాలు కూడా లేవు అని చెప్తున్నారు. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. ఆకాశము సర్వత్రా వ్యాపించి ఉన్నప్పటికీ తన సూక్ష్మ స్వభావం కారణంగా దేనితోనూ కలియదు. అదేవిధంగా బ్రహ్మభావములో నెలకొన్న ఆత్మ దేహంలో ఉన్నప్పటికీ ఆ దేహముతో కలియదు. ఈ దేహంలో ఉన్నంత మాత్రాన ఆ ఆత్మ అనేది దేహంతో కలియదు. ఎందుకంటే ఈ దేహం నశించగానే మళ్ళీ ఇంకొక దేహంలోకి వెళ్ళిపోతుంది. దానికి మనకి ఎగ్జాంపుల్‌గా ఏం చెప్తున్నారు? ఆకాశం సర్వత్రా వ్యాపించి ఉంటుంది. కానీ తన సూక్ష్మ స్వభావం కారణంగా దేనితో కూడా కలియదు అని ఇక్కడ చెప్తున్నారనమాట. ఎలా అయితే ఆకాశంలోని గాలి ప్రతి ఒక్క దాని నుండి వీస్తూ ఉంటుంది. సముద్రం నుంచి గాలి వస్తుంది, భూమి నుండి గాలి వస్తుంది, దుమ్ములో కలిసి ఉంటుంది. కానీ గాలి అనేది దేనికి అటాచ్ అయిపోయి ఉండదు. అతుక్కుని ఉండదనమాట. అలాగే ఆత్మ దేహంలో ఉన్నా కూడా దానితో అటాచ్ అయిపోయి ఉండదు. అంటే అతుక్కుని ఉండదు. వేరే దేహం కూడా తీసుకుంటుంది. దేహం నశించగానే అనేది తెలుసుకోవాలి. యథా ప్రకాశయత్యేకః కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపజేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును చైతన్యముచే ప్రకాశింపజేయును. మన శరీరంలో ఆత్మ ఉందనడానికి ఇలా మనం దీన్ని చూడొచ్చు అనమాట రుజువు. సూర్యుడు మనకి కొన్ని కోట్ల కిలోమీటర్ల దూరంలో ఎక్కడో దూరంగా ఉన్నారు. కానీ సూర్యరశ్మి భూమిని చేరడానికి కొన్ని నిమిషాలు మాత్రమే పడుతుంది. అంత దూరంగా ఉన్నారనమాట. అది కూడా చాలా స్పీడ్‌గా ట్రావెల్ చేస్తేనే అంత త్వరగా మనకి ఈ మన గ్రహాన్ని చేరుకోవడానికి పడుతుంది. కానీ అక్కడ ఉన్నా కూడా వెలుగు ఇక్కడి వరకు వస్తుంది. అదేవిధంగా మన ఆత్మ మన కంటి రెప్ప వెంట్రుకలోని 10,000 వంతు మాత్రమే ఉంటుందని మనం 2వ అధ్యాయంలో చెప్తారు ప్రభుపాదుల వారు. అలాగే కళ్ళకు అది కనిపించదు. ఎలక్ట్రానిక్ మైక్రోస్కోప్‌లు ఇటువంటి వాటికి కూడా అది ఎందుకంటే అంతకంటే కూడా చాలా చిన్న పరిమాణంలో అది ఉంటుంది. మనకి మరి అది ఎలా తెలుస్తుంది అంటే ఆత్మ అనేది ఉందా లేదా అని మనం చైతన్యం. సూర్యుడు ఎలా అయితే తన కాంతిని దూరాలకి అలా పంపిస్తున్నారో అలాగే ఆత్మ ద్వారానే మనలో చైతన్యం అనేది కలుగుతుంది. ఎందుకంటే మనం దాని ద్వారానే కదులుతున్నాము. ఏదన్నా పనిని చేయగలుగుతున్నాము. ఇలా ఏది చేసినా కూడా మనం మన బాడీలో చైతన్యం ఉన్నంత వరకే అని మనం ఇక్కడ చూడాలి. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము అంటే క్షేత్రము. ఆ క్షేత్రానికి దేహమునెరుగు క్షేత్రజ్ఞునకు గల భేదమును జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమ పదమును చేరుకుంటారు. ఎవరైతే ఆ దేహానికి అలాగే క్షేత్రజ్ఞుడు అంటే ఆ దేహంని ఎరిగిన వాడు అలాగే జ్ఞాన చక్షులచే గమనించి ఈ భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి ఎవరైతే తెలుసుకుంటారో వాళ్ళు పరమపదానికి చేరుకుంటారు. ఎవరైతే ఈ శరీరానికి దానికి అధిపతి అంటే భగవంతుడి గురించి తెలుసుకుంటారో వారు ఈ మొత్తం అంటే జన్మ మృత్యు జరా వ్యాధి అనే చక్రం నుండి బయటపడి పరమపదాన్ని చేరుకుంటారు. గమ్యం అనేది చాలా ముఖ్యం. దానిని మనం తెలుసుకోవాలి. దాన్ని బట్టే మనం ఏం చెయ్యాలి, ఎలా చెయ్యాలి అనేది ప్లాన్ చేసుకోగలుగుతాం. మనకి ఏదైతే
మనం అక్కడ వరకు చేరుకోవాలి అని మనకి ఒక గమ్యం అనేది ఉందో అప్పుడు మనకు ఒక ప్లాన్ వేయడానికి ఉంటుందన్నమాట. దానికి ఎలా మనం ప్లాన్ చేయాలి? ఎలా అక్కడికి వెళ్ళాలి? ఎలా దాన్ని త్వరగా చేరుకోవాలి అనేది మనం తెలుసుకోగలుగుతామన్నమాట. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अंतकोटि वैष्णव वृंद की जय। आचार्य श्रील हरदास ठाकुर की जय। जगत गुरु श्रील प्रपाद की जय।